안녕하세요. 남녀노소 누구나 좋아하는 국민 반찬 진미채볶음 만들었어요. 냉장고 넣어도 딱딱하지 않고 부드러우면서 촉촉한 진미채볶음 시작합니다. 진미채를 한 입 크기로 너무 긴 것만 잘라주세요. 물에 가볍게 헹굽니다. 너무 강하게 씻어내면 맛있는 맛이 빠져나가니 아주 살짝만 씻어내시면 돼요. 키친타올로 물기를 제거합니다. 진미채에 미림 3큰술 넣고 미림이 골고루 스며들도록 주물러 주세요. 이 과정에서 진미채가 부드러워지고 촉촉해집니다. 팬에 식용유 1큰술, 다진 마늘 반큰술, 진간장 1큰술, 설탕 1큰술, 조청 1큰술, 고추장 2큰술 넣고 불을 켭니다. 센 불로 양념을 섞어가면서 볶아주세요. 전체적으로 끓을 때까지 섞으시면 됩니다. 1분 30초에서 2분 정도 볶으면 돼요. 불을 끄고 진미채 넣어 섞어주세요. 양념 뭉친 곳 없게 진미채를 풀어가면서 골고루 섞는 것이 포인트. 조청이 없으면 올리고당이나 물엿 넣어도 되지만 조청을 넣으면 풍미가 깊어집니다. 잘 섞이면 마요네즈 수북하게 1큰술 넣고 섞어줍니다. 참기름 1큰술, 깨 반큰술 넣고 섞으면 오늘 요리 끝! 매콤달콤한 진미채볶음 레시피는 여기까지. 시청해주셔서 감사합니다. 다음에 또 만나요.